오늘 저는 여러분과 함께 요한복음 21장 3절에서부터 7절의 말씀을 가지고 함께 나눌 설교의 제목은 회복의 모닥불입니다. 여러분, 지난주는 부활주일이었습니다. 우리 주님은 부활하셨습니다. 아멘. 죽음에서 승리하시고 죽음에서부터 부활하신 우리 주님이 이제 우리 거듭난 영 안에 함께 계십니다. 그러므로 주님의 부활은 주님의 부활로 그치는 것이 아니라 우리의 부활이요 나의 부활인 줄로 믿습니다. 여러분, 그렇다면 한 주를 뒤돌아볼 때 여러분의 그 부활의 승리를 누리면서 그리고 선포하면서 사셨습니까? 아멘. 뭐 아멘이라고 말씀하신 분도 있고요. 근데 여러분의 몇몇 표정들을 보면 전혀 그렇게 보이지 않습니다. 여러분의 표정을 보면 여러분 한 주 동안 되게 지치고 힘들고 어렵고 무거운 마음을 가지고 이 자리에 나온 사람이 있을 수 있습니다. 혹은 많은 고민과 걱정, 근심이 가지고 나올 수도 있죠. 주님의 부활은 알고 주님의 부활도 기뻐하고 주님의 부활이 참 좋은 것도 알지만 그럼에도 불구하고 새로운 한 주가 시작되면서 뭐 학업이든 직장이든 가정이든 교회를 떠나는 순간 또다시 나의 일상이 되찾아지면서 염려, 걱정, 의심이 시작되는 경우가 많이 있습니다. 그리고 여러분의 그 일상 가운데 살아갈 때 얼마나 힘드십니까? 얼마나 지치십니까? 우리는 주님의 부활을 압니다. 주님의 부활을 믿습니다. 주님의 부활을 체험한 사람도 있을 수도 있습니다. 그럼에도 불구하고 여전히 우리 삶 가운데 수많은 문제들이 있습니다. 육신적인 연약함일 수도 있죠. 아파서 힘들어서 고통, 통증으로 인해 힘들어하는 사람이 있을 수 있습니다. 다른 사람들의 관계가 불화로 말미암아 분노와 미움과 증오로 말미암아 힘들어하는 사람도 있을 수 있습니다. 학업으로 인하여 직장 생활로 인하여 많은 스트레스 가운데 놓인 사람들도 있을 수 있죠. 앞으로 나의 장래 문제, 어떻게 살아야지, 어떻게 내가 가정을 꾸르지, 어떻게 내가 직장과 나의 형편이 더 나아질까라는 생각과 염려가 사로잡힌 사람들도 있습니다. 여러분, 왜 주님이 부활하셨는데 주님의 부활절이라고 지난주에 우리가 예배를 드리고 함께 주님의 부활을 선포했는데도 불구하고 왜 여전히 우리는 그런 염려, 걱정, 근심이 있을까요? 거기에서 조금 더 나아가 누구는 그래, 주님이 부활하셨는데 주님이 승리하셨는데 주님께서 모든 것을 이루셨는데 근데 왜 난 여전히 이런 모습일까? 나는 주님은 진짜 부활한 걸 믿는데 나 주님은 진짜 사랑하는데 하나님의 아들로서 하나님의 사람으로서 진짜 살기를 원하는데 왜 나는 그렇게 살지 못할까? 나는 이렇게 실패했을까? 왜 여전히 나는 이렇게 연약할까? 여전히 왜 난 다른 세상 사람과 이전의 나의 모습과 전혀 바뀌지 않을까라고 자기 자신을 자책하는 사람도 이 자리에 있을 수 있습니다. 여러분은 어떠한 마음으로 지금 현재 이 자리에 나와 주님께 예배를 드립니까? 찬양을 들으셨습니까? 그리고 어떤 마음가짐으로 여러분 지금 말씀을 듣고 계십니까? 오늘 우리가 읽었던 요한복음 21장 말씀은 주님의 부활 사건 이후에 일어났던 이야기입니다. 우리가 안 것처럼 우리 주님께서는 3일 만에 부활하셔서 이제 사랑하는 제자들 앞에 나타나시고 제자들이 그 예수님의 부활한 모습을 직접 목격했습니다. 제자들은 이제 예수님의 부활을 직접 두 눈으로 목격하고 이제 그 사실이 자기의 삶 가운데 받아들였습니다. 그럼에도 불구하고 오늘 본문에 기록된 것처럼 베드로는 무엇이라고 말했습니까? 나는 고기 잡으러 간다. 난 고기 잡으러 갈 것이다 라고 말한 거야. 여러분, 고기 잡는 게 무엇이었나요? 원래요, 베드로의 첫 번째 원래 직업은 그는 고기를 잡는 사람이었습니다. 어부라고 말하죠. 그는 평생 동안 고기를 잡는 일을 했습니다. 물론 많은 것을 배우지는 못했을지라도 그는 평생 동안 수많은 기술과 능력과 이 고기를 어떻게 잘 잡는지는 기술을 가졌던 사람입니다. 이 베드로가 다시 자기가 그렇게 잘하고 자기가 그렇게 잘할 수 있는 일을 돌아가는 것 뿐이었죠. 예수님이 부활하셨는데도 불구하고 예수님께서 함께 따랐던 그 삶을 살아간 것이 아니라 자기가 원래 했던 그 일, 자기의 직업으로 삼았던 업을 다시 돌아갔던 모습이 바로 오늘의 본문이 시작되는 것입니다. 그리고 베드로와 그리고 그의 제자들은 함께 배를 타고 이제 낚시하러 물고기 잡으러 나간 것입니다. 밤새도록 수고를 하는데 물고기가 잡히지 않았습니다. 여러분, 그물을 던지고 그물을 당기는 것이 우리가 상상으로만 하지만 그것은 고된 일입니다. 첫 번째, 밤을 새도록 했다. 잠을 자지 않는다. 얼마나 고된 일입니까? 사람이 그 밤 시간에 물고기를 잡는 것이 쉬운 일이 아닙니다. 또한 그 그물을 던지고 그 무거운 그물이 물에 푹 잠기고 나서 그 그물을 당겼을 때 그 무거운 그물을 당겼을 때 얼마나 또 많은 힘이 들고 많이 어려웠겠습니까? 근데 저 어려운 것은요, 가장 큰 힘든 것은요, 빈 그물을 잡을 때예요.
차라리 그렇게 힘들어도 내가 잠을 안 자고 내가 나의 몸이 육체적으로 고통이 있을지라도 그물에 물고기라도 있으면, 소득이 있으면 그 모든 어려움과 힘듦이 싹 사라질 것 같은데 그가 얻는 것은 빈 그물이었습니다. 빈 그물 볼 때마다 더 낙심하고 더 많이 힘들고 어려웠던 것이 베드로와 제자들의 모습입니다. 그 일을 반복하고 또 반복합니다. 근데요, 어떻게 된 것입니까? 우리가 읽었던 것처럼 주님이 멀리서 말씀하시죠. 저기 너희들 물고기 많이 잡았냐? 아니요, 저희 물고기 한 마리도 못 잡았습니다. 그러니 그래, 그럼 한번 다시 한번 던져봐라 했을 때 우리가 아는 것처럼 물고기가 많이 잡혔고 그 물고기 수가 153, 우리가 모나미 펜에서 나온 것처럼 그 153의 숫자가 그 물고기에 나왔던 것이죠. 그리고 수많은 물고기를 잡은 채 제자들은 알았습니다. 저분이 예수님이다. 그래서 성경에 기록되기를 사랑하는 자가 이르되 예수다, 예수님이다, 선생님이다 이렇게 말하는데 이 사랑하는 자가 누구를 말하는 겁니까? 여러분 관심 있으면 바로 요한복음이니까 그 사랑한 자, 예수님이 사랑한 자는 요한 스스로를 지칭한 말입니다. 그래서 요한이 말하죠. 선생님이시다. 그때 베드로가 그 말을 듣고 예수님께 뛰쳐나갔다라는 것이 오늘의 우리가 했던 본문의 이야기입니다. 여기서 우리가 알 수 있는 것은 여러분, 우리가 예수님의 부활을 알고 체험하고 우리 삶 가운데 선포했을지라도 여전히 우리는 세상 가운데 돌아가 세상의 나의 업을, 세상의 방법대로 살아가려는 우리의 모습이 있다는 것입니다. 베드로는요, 예수님의 수제자였어요. 여러분, 수제자, 가장 뛰어난 제자, 예수님의 12명 제자 중에 가장 위대하고 가장 수준이 높고 가장 높은 사람이 누구를 뽑으라 하면 다름 아니라 베드로를 뽑혔을 텐데, 우등생, 가장 뛰어난 사람. 근데 이 사람이 예수님의 부활을 목격하고 어떠한 일을 했습니까? 자기의 자기가 잘했던 것으로 돌아가 어부의 일을 시작했다라는 것을 우리가 아는 것처럼, 우리가 예수 그리스도를 믿고 주님을 따르고 주님을 위해 살기로 결심했을지라도, 주님의 부활을 우리가 설사 직접 목격하고 살아있는 하나님을 만났을지라도 여전히 우리는 이 세상 가운데 우리가 아는 방법으로, 세상이 가르친 방법으로, 세상이 이렇게 살아야지, 이렇게 돈을 벌어야 돼, 이렇게 네가 살아야 돼, 그 가르침에 따라 우리는 살아간다는 것입니다. 그러면 잘 살면 참 좋을 텐데, 그것 가운데서 성공하고 번영하고 많은 복을 누리면서 행복하게 살면 좋을 텐데 그것이 아니에요. 오늘의 본문에 기록된 것처럼 베드로가 밤새도록 수고해도 물고기에 어떠한 소득도 얻지 못한 인생과 같이 우리의 삶도 많은 것을 수고하고 많은 것을 포기하고 희생했을지라도 정작 나의 삶 가운데 잡히고 나의 삶 가운데 얻는 소득은 너무나 미미합니다. 혹은 전혀 없을 수도 있고 허탈합니다. 여러분 삶을 뒤돌아보십시오. 여러분 인생을 어떻게 사셨습니까? 뭐 부모님들이나 어른들은 너무 쉽게 살았다, 열심히 안 했다, 노력이 부족했다, 이런저런 다양한 말을 했었지만, 하지만 여러분만큼은 아시잖아요. 나름 최선을 다했어요. 나름 내가 할 수 있는 최고의 노력을 했어요. 많은 수고를 했고 걱정과 염려, 근심을 많이 쏟았습니다. 그런데요, 우리의 손에 잡힌 것은 무엇입니까? 우리 손에 지금 쥐고 있는 것은 무엇입니까? 여러분 여태까지 얻어내고 쌓아놓은 것이 무엇이 있습니까? 많은 경우에는 아무것도 없습니다. 그것이 우리의 이야기일까요? 20대의 이야기일까요? 30대의 이야기일까요? 40대, 50대만의 이야기일까요? 아니요, 사람의 인생이 그러합니다. 그가 몇 년을 살았든 얼마나 살았든 상관없이 우리가 이 세상 가운데 수많은 수고를 했을지라도 그 수고에 나온 소득은 너무 미미하거나 혹은 없습니다. 이 세상, 하나님 때 저주를 받은 이 땅 가운데 살아가는 모든 사람들은 그 저주의 운명 가운데 놓인 존재이기에 우리도 그 저주 안에 삶 가운데 방식대로 살아간다면 동일한 역사가 나타난 것입니다. 그럼에도 불구하고 오늘의 본문의 말씀에 우리에게 복음이 있는 것은 바로 예수님이 그들을 향하여 말씀해 주셨다는 거예요. 예수님이 제자들을 향하여, 베드로를 향하여 말하죠. 지금 그물을 다시 한 번만 던져봐라. 같은 그물이에요. 같은 방법이에요. 하지만 결과가 다릅니다. 무엇이 다른 겁니까? 주님의 말씀이 있냐 없냐 여부에 따라 큰 결과가 다른 것입니다. 여러분, 우리가 같은 일을 했을지라도, 세상과 우리의 모습이 큰 차이가 없을지라도 우리에게는 세상과 다른 한 가지가 있습니다. 그게 무엇입니까? 바로 주님의 말씀입니다. 주님의 말씀을 가지고 주님의 말씀을 순종한 자들은 그 말씀에 따라 살아갈 때 그 가운데 하나님의 역사가 나타날 것이며 하나님의 복 또한 그들 삶 가운데 찾아온다는 것입니다. 사랑하는 성도 여러분,
우리 삶 가운데 많은 것이 부족하고 염려가 없을지라도 여러분 다시 한번 주님의 말씀을 순종하고 주의 말씀에 따라 우리가 순종할 때 우리의 삶 가운데 우리의 모든 연약함과 부족함을 채우신 주님의 복이 우리 모두 한 사람 한 사람에게 여러분 삶 가운데 채워질 줄로 믿습니다. 여러분 이렇게 주님의 약사가 나타났습니다. 자, 두 번째로 주님께서는 이렇게 제자들을 물고기를 많이 잡고 그들의 삶의 풍요를 회복시켜 주셨습니다. 그의 삶 가운데 많은 것을 회복시키고 이제 제자들이 주님께 가까이 다가오니까 주님은 이미 제자들을 기다리고 계셨어요. 어떠한 모습으로 기다려 있었냐면요, 성경에 기록되기를 주님께서는 숯불을 피워, 그러니까 모닥불 같은 거를 피워서 제자들을 기다렸습니다. 그리고 잡아온 물고기를 가져오면서 물고기와 빵을 구우면서 그들과 함께 식사를 나눴다라고 성경에 기록되어 있어요. 여러분 얼마나 이게 멋있는 장면입니까? 밤새도록 수고했어요. 밤새도록 한숨도 제대로 먹지도 마시지도 못했어요. 얼마나 피곤했겠습니까? 그런데 주님께서는 육지에 도착하니까 이미 따뜻한 모닥불을 피워놓고 먹을 것과 마실 것을 다 준비해 놓으시고 제자들을 기다리며 제자들아 어서 와라 같이 먹자 하면서 같이 안식을 누렸다라고 기록되어 있습니다. 그래서 제자들과 함께 예수님과 그리고 제자들과 그 모닥불을 한가운데 놓고 이런저런 이야기 나누면서 음식을 나누면서 행복한 시간을 보냈을 것입니다. 그런데요, 그 대화 가운데 그 교통 가운데 불편한 사람이 한 사람이 있으니 그 사람은 다름 아니라 베드로입니다. 왜 베드로는 불편했을까요? 모든 사람들은 그 모닥불을 보면서 따뜻함과 평안과 안식을 누렸었겠지만 베드로는 그 모닥불을 보면서 불편한 마음, 주님 어서 이 시간이 끝나기를 간절히 바랬을 것입니다. 우리가 잘 아는 것처럼 베드로는 예수님의 수제자였지만 주님을 위해서 내 목숨을 바치고 주님 위해서 내가 죽을 수 있다고 당당하게 말했던 그였지만 그가 정작 예수님께서 잡히시고 대제사장의 신문을 당했을 때 몰래 예수님 따라갔지만 그곳 가운데 여종이 너는 그 예수와 함께했던 사람이 아니냐라고 말했을 때 예수님에 대하여 3번이나 부인했습니다. 심지어 마지막엔 예수님을 저주를 했어요. 예수님의 수제자, 그 누구보다 예수님을 사랑하고 예수님 위해서 죽을 수 있다고 고백했던 그 베드로의 고백에 무색하게도 이 베드로는 예수님을 3번이나 부인한 것입니다. 어디서 부인했냐면요, 다름 아니라 똑같이 그 모닥불에서 부인했습니다. 예수님이 잡히셨을 때는 밤이었기 때문에 그 야밤에 춥고 이스라엘 그 중동 지역이 밤이 되면 건조하기 때문에 온도가 급히 떨어져서 항상 불을 지필 수밖에 없었어요. 그래서 베드로는 그 불 앞에서 예수님을 멀리서 정탐하고 보고 있었는데 그 불 앞에서 베드로는 3번이나 예수님을 부인한 것입니다. 그리고 얼마 지나지 않아 예수님이 부활하셨고 그 사랑스러운 내가 정말 사랑하고 내가 그렇게 따르고 존경했던 예수님이 부활하신 것은 기쁜 소식임에도 불구하고 베드로는 예수님을 제대로 보지를 못했어요. 왜냐하면 그에게는 그 양심의 가책, 내가 예수님을 3번이나 부인했던 내가 예수님을 사랑했다고 말했지만 내가 예수님을 3번이나 부인했던 그 자기 모습을 너무 잘 알기에 그는 차마 예수님과 함께 있는 시간이 좋으면서도 그 자리가 불편할 수밖에 없던 것입니다. 그래서 주님은 베드로에게 그 마음을 아시고 베드로에게 물으시죠. 베드로야, 너는 나를 사랑하느냐? 너는 나를 사랑하느냐? 네 주님, 내가 주님을 사랑한 걸 주님께서 아십니다. 베드로야, 너 나를 진짜 사랑하느냐? 네 주님, 내가 주님을 사랑한 줄 주님은 아십니다. 베드로야, 너 나를 사랑하느냐? 여러분, 이렇게만 들어도 3번 물어도 여러분이 그 베드로가 아니어도 어떻습니까? 민망하죠. 내가 사랑한다고 말했는데 2번 또 말했는데 3번째 또 묻는 거예요. 넌 나를 사랑하느냐? 베드로의 마음이 어땠을까요? 무너지고 또 무너집니다. 네 주님, 내가 주님을 사랑하지만 주님은 그 내가 사랑한 걸 아실 것입니다 라고 그는 고백합니다. 그래서 그곳 가운데 주님은 다시 한번 베드로가 주님을 사랑한다는 고백을 할 수 있도록 그곳 가운데 회복의 시간을 허락해 주신 것입니다. 어찌 보면 그 모닥불과 그리고 그 모든 아침과 조반이 많은 제자들을 위한 것도 맞고요, 그들과 함께 시간 보낸 것도 맞아요. 하지만요, 이 베드로 한 사람을 회복시키기 위해서 또한 주님께서는 그 모닥불 앞에서 기다리신 것입니다. 주님이 굳이 왜 모닥불을 피우면서 물고기와 빵을 구우면서 제자들을 기다렸을까요? 한 사람 얻기 위해, 그 한 사람 얻기 위해. 그 한 사람이 아니라 베드로입니다.
그 누구보다 주님을 사랑했지만 주님을 배반했던 그 베드로를 회복시키기 위해, 주님을 향한 사랑을 회복시키기 위해 주님께서는 그 모닥불에서 베드로를 기다리셨고, 나를 사랑하냐의 질문과 그리고 베드로 고백을 통해서 주님을 향한 사랑을 우리 주님께서는 베드로에게 회복시켜 주신 줄로 믿습니다. 여러분, 우리의 삶도 마찬가지입니다. 여러분 주님을 사랑하십니까? 여러분 주님을 사랑하십니까? 여러분, 근데 우리의 삶을 일주일, 한 달, 아니면 여러분 신앙 고백하고 여러분 삶을 뒤돌아보십시오. 여러분은 당당히 내 주님을 사랑했다, 그래서 한 번도 주님을 배반하지 아니었고 주님을 배신하지 아니었고 베드로처럼 내가 주님께 저주하지 한 적이 없습니다, 이렇게 여러분 당당히 말하실 수 있습니까? 베드로 모습이 베드로만의 모습일까요? 아니면 그 베드로의 모습이 나의 모습과 너무나 닮아가지고 나의 모습과 투영돼가지고 어쩌면 베드로보다 더한 모습이 나에게 있어서 내가 주님을 사랑한다 말하고 하나님의 사람, 크리스찬이라 말하면서도 전혀 크리스찬답지 않는 모습과 하나님을 사랑하는 모습을 전혀 나타내지 않는 것과 세상을 더 사랑하고 다른 사람의 말을 더 의지했던 나의 모습이 있는 것은 아닌가요? 만약에 우리가 그런 모습이 있다면 여러분, 우리가 진짜 주님을 사랑했는데도 불구하고 얼마나 주님께 나가는 게 불편합니까? 얼마나 이 예배 시간이 껄끄럽습니까? 주님과 함께하는 시간이, 말씀의 시간이, 기도의 시간이 얼마나 숙제처럼 느껴지는 겁니까? 빨리 끝났으면 좋겠다, 그냥 이거 끝났으면 좋겠다. 그것이 여러분이 주님을 사랑하지 않다는 뜻이 아니에요. 우리는 다 주님을 사랑합니다. 그럼에도 불구하고 나의 죄, 나의 연약함, 나의 실수, 나의 어떠한 것으로 인하여 우리는 주님과의 관계가 껄끄럽고 불편한 것이 너무 많이 있습니다. 여러분, 근데 주님은 우리를 기다리시고 우리를 향하여 나를 사랑하느냐, 나를 사랑하느냐, 나를 사랑하냐 물으시면서 다시 한번 우리가 주님한테 사랑의 고백하기를 기다리고 계신 것입니다. 사랑하는 여러분, 다시 한번 주님이 여러분에게 나를 사랑하냐 물으십니다. 여러분 어떻게 대답하시겠습니까? 너무 많이 대답해서 껄끄러워요. 또 대답해요, 또 이야기해요, 또 사랑한다 말해요. 여러분, 주님은 베드로에게 3번 물으신 것처럼 우리에게 오늘도 또 물으실 수도 있어요. 너는 나를 사랑하느냐? 네, 주님, 내가 주님을 사랑합니다. 우리 모두가 그러한 믿음의 고백을 할 수 있는 그러한 성도가 되기를 원합니다. 베드로가 그 모닥불 앞에서 그것을 회복하신 것처럼 우리 삶 가운데 여러분 가장 연약하고 여러분 죄를 지을 수밖에 없고 하나님께 멀리 떠날 수밖에 없었던 그 곳, 아니면 그 순간, 그 기억이, 그곳에서 주님께서는 그 여러분의 아픔과 눈물의 순간과 장소와 기억을 통해서 다시 한번 여러분에게 물을 겁니다. 넌 나를 사랑하느냐? 그리고 우리가 그것을 내 주님을 사랑한다 고백해서 할 때에 우리가 생각했던 아픔, 트라우마들이 도리어 우리의 연약함들이 우리의 간증이 될 것이고 나의 강함이 될 것이고 회복의 역사가 나타나 하나님께 영광을 돌리게 될 줄로 믿습니다. 여러분 가지고 있는 아픔, 슬픔, 트라우마, 눈물의 어려움, 죄에 넘어졌는 순간들, 그것이 여러분이 껄끄럽다고 생각하는 곳이지만 도리어 그곳에서 주님께서는 여러분을 만나주실 것이고 여러분의 회복의 시작이 나타날 줄로 믿습니다. 자, 3번째로는 주님께서는 이렇게 베드로의 사랑을, 고백을 듣고 나서 묻습니다. 이제 너는 나를 따라야 할 것이다. 그 이야기가 우리 18절에서부터 19절의 말씀에 기록되어 있는데요, 요한복음 18절에서 19절 말씀 우리 같이 한번 합독했으면 좋겠습니다. 한번 읽어보겠습니다. 시작. 내가 진실로 내게 이르노니 내가 젊어서는 스스로 뛰고 원하는 곳으로 다녔거니와 늙어서는 내 팔을 벌리리니 남이 내게 띠띠우고 원하지 아니한 곳으로 데려가랴. 이 말씀을 하시면 베드로가 어떠한 죽음으로 하나님께 영광을 돌릴 것을 가리키심이라. 이 말씀을 하시고 베드로 이르시되 나를 따르라. 여기서 이제 주님께서는 베드로에게 그 사랑을 회복시켰지만 베드로는 여전히 의심과 염려, 걱정, 근심이 많이 있습니다. 어떠한 염려, 걱정이시면요, 바로 내가 비록 다시 주님을 사랑한다는 그 사랑을 회복시켰지만 또 내가 주님을 배신할 수 있지 않을까? 내가 그때도 그렇게 내가 자신 있게 주님을 배신하지 않고 주님을 죽을 수 있다고 말했지만 결국에 내가 주님을 배신했던 경험이 있기 때문에 내가 지금 다시 주님을 사랑해요, 나 주님을 따르고 싶어요 라는 말을 했을지라도 내가 또 배신할 수 있지 않을까? 그 염려를 걱정하고 있는 그 베드로에게 주님이 말씀하신 것입니다. 너 지금은 마음대로 여기저기 돌아다닐 수 있지만 때가 되면, 네가 죽을 때가 되면 너는 네 마음대로 움직일 수 없고 결국은 넌 나를 위해서 죽을 것이다 라는 예언의 말씀을 베드로에게 하신 것입니다. 무슨 말이에요?
너는 나 때문에 죽을 것이다 라고 말한 거예요. 그러면 많은 사람들은 저주의 말이라고 생각할 겁니다. 아, 왜 이렇게 불교하는 소리를 하십니까? 왜 이렇게 기분 나쁜 소리를 해요? 근데 베드로에게는 그것은 복음이었어요. 좋은 소식이었어요. 무슨 뜻이에요? 아, 앞으로는 난 절대 주님의 이름을 배반하지 않고 끝까지 주님 때문에 살고 주님 위해서 죽겠구나라는 그 이야기를 듣는 순간 베드로는 그 모든 것에서 의심과 염려에서 돌이켜 확신과 기쁨과 평안을 가지게 된 것입니다. 여러분, 그렇게 주님이 말씀하셔서 마지막 한 말이 뭐예요? 너는 나를 따르라. 이제 베드로에게 말한 것은 너는 나를 따르는 삶을 살아라. 그래서 주님을 따르는 삶을 회복시키는 것입니다. 여러분, 우리의 삶을 뒤돌아보십시오. 우리는 압니다. 우리는 주님을 사랑합니다. 주님은 살아계십니다. 주님은 부활하셨습니다. 그럼에도 불구하고 우리는 여전히 우리의 반복과 생각과 세상의 가운데 빠지면서 하나님 원하시는 모습이 아닌 연약한 모습으로 일주일 동안 살아왔습니다. 그리고 이 자리에 나와 불편한 그 회복의 모닥불처럼 이 예배 시간에 나와 주님을 대면합니다. 그리고 주님은 여러분 물으시죠. 너 나를 사랑하느냐? 그리고 여러분은 찬양과 말씀을 듣는 것과 기도의 시간을 통해서 이 예배 시간을 통해서 주님을 향한 사랑의 고백을 드릴 것이고 여러분의 믿음이 회복될 것입니다. 그렇다면 여러분 또 염려되지 않습니까? 지금 내가 이렇게 주님을 사랑하고 참 좋고 주님을 따를 것 같은 삶을 살겠지만 내가 근데 내일은 이렇게 살 수 있을까? 내일은 내가 진짜 이 성령 충만한 느낌을 가지고 살 수 있을까? 또 세상 가운데 살면 또 욕하고 아니면 또 내가 부정적인 생각하고 비관적인 생각하고 세상 방법대로 죄를 짓고 악행을 하는 나의 모습이 있지 않을까? 염려 걱정하시는 삶을 걱정을 하지 않으십니까? 그러한 자들에게 베드로에게 주님께서 너는 나를 따라하는 말씀처럼 우리 주님도 오늘도 우리에게 동일한 말을 합니다. 너는 나를 따라라. 예수 그리스도를 영접한 우리는 이제 우리 거듭난 영 가운데 부활하시고 승천하신 그 영이 주님께서 우리 거듭난 영 안에 함께 계신 줄로 믿습니다. 주님이 우리 안에 이제 함께 계십니다. 그러면 크리스천이라는 삶이라는 것은 바로 이 거듭난 영 안에 계신 주님을 따라 사는 삶입니다. 여러분, 주님께서 말씀하시면 너는 나를 따르라. 어떻게 따를까? 2000년 전에는 저렇게 예수님이 계시니까 그 예수님 보이는 사람 가신 곳마다 따르면 된다는 것입니까? 아니에요. 이때도 베드로에게 나타났지만 주님께서 또 사라지십니다. 그리고 완전히 사라지시죠. 눈에 보이지 않으셔요. 베드로에게 말한 너는 나를 따르라 말과 오늘날 주님께서 우리에게 너는 나를 따르라 말은 동일합니다. 비록 눈에 보이지 않을지라도, 비록 두 손에 잡히지 않을지라도 그 보이지 않는 주님을, 그 살아계신 주님이 어디에 계신다는 거예요? 이제 우리의 성령으로 함께 계시기에 그 성령을 따르라는 주님의 말씀과 같이 오늘날 우리에게도 우리 거듭난 영혼이 살아계신 성령을 따라 살아가야 되는 우리 크리스천들의 모습이 회복되어야 될 줄로 믿습니다. 우리 주님께서는 그 모닥불에서 이 마지막 세 번째는 주님을 따르는 삶을 회복시켜 주셨습니다. 여러분, 이 오늘의 이 회복의 모닥불이라는 제목 가지고 여러분 말씀을 나눴는데요. 이 회복의 모닥불, 여기서 회복이라는 역사는 그 모든 하나하나를 다 주님께서 회복시켜 주셨습니다. 베드로라는 사람은요, 예수님과 첫 만남이 다름 아니라 그 물고기 잡는 것에서부터 비롯됐습니다. 동일했어요. 베드로가 물고기 열심히 잡다가 하나도 못 잡아서 갑자기 예수라는 사람이 나타나가지고 배 좀 빌리겠다 해서 배를 잠깐 빌려드리고 나서는 예수님이 설교를 마치고 이제 물고기를 잡으러 가자, 그물을 던져봐라 할 때 예수님, 나 밤새도록 물고기를 잡았는데 한 마리도 안 잡았습니다. 그래도 선생님의 말이니까 내가 한번 해보겠습니다 할 때 많은 물고기 잡았다 하면서 예수님께서 그에게 말하죠. 이제 너는 나를 따르라. 내가 너를 물고기 잡는 것이 아니라 사람을 잡는 어부로 만들겠다라고 말씀하셨습니다. 그 모든 것이 베드로의 첫 만남에서 있었던 일들이 다 오늘 이 모닥불에서 또 그대로 회복시켜줬던 것이에요. 첫 번째, 주님의 만났던 그 장면, 물고기를 한 마리도 못 잡다가 이제 물고기를 많이 잡았으므로 주님이라는 것을 알 수 있는 그 장면. 주님께서 베드로에게 말씀을 하시면서 내 말씀에 따라 순종하면 이루리라. 그래서 그 말씀 따라 순종했을 때 많은 물고기 잡았던 그 베드로의 모습. 그리고 주님께서 베드로에게 너는 나를 따르라. 그 따르라 말을 주님께서 첫날에 말씀하셨지만 이 모닥불 앞에서 다시 한번 너는 나를 따르라고 말씀하신 것입니다. 사랑하는 성도 여러분, 우리는 다 주님을 인격적으로 만난 아니면 주님을 영접한 순간이 다 있을 것입니다. 그 첫 순간, 첫 만남이 다 있을 것입니다. 그리고 그때만 생각하면 성령 충만했고 정말 주님을 사랑했고 뜨겁게 주님을 따랐던 여러분의 모습이 다 기억할 것입니다. 지금이 그 모습과 많이 다르신가요?
그러면 그때 모습은 가짜고 지금의 모습은 무엇인가, 그런 의문점 혹시 가지고 계시나요? 하지만요, 그때 모습도 진짜 여러분의 모습이고 지금의 모습도 여러분의 진짜 모습입니다. 중요한 것은 주님께서는 오늘 이 회복의 모닥불에서 그들과 만난 것처럼 오늘 이 예배 시간을 통해서 여러분을 만나고 계시고 여러분을 회복시켜 주고 계십니다. 주님께서는 우리의 빈곤하고 풍족하지 않았던 삶을 아시고 우리에게 말씀을 통하여 우리에게 그 말씀을 순종할 때 우리 삶을 풍족하게 만드시며 우리의 삶을 넉넉하게 만드신 그 주님을 우리는 기억해야 될 줄로 믿습니다. 두 번째로 우리는 주님을 향한 사랑을 회복시켜 주신 분이란 것을 기억해야 되는 것입니다. 주님은 그 사랑의 고백을 우리를 회복시켜 주실 거예요. 그 사랑의 고백할 수 있는 모습을 우리를 만들어 주실 것이에요. 예배 시간을 통해, 찬양 시간을 통해, 기도의 시간을 통해 다시 한번 주님을 향한 그 사랑의 고백을 마음껏 하시는 여러분이 되시기를 주님으로 축원드립니다. 그리고 마지막으로 온전히 주님만을 바라보고 온전히 주님만을 따르는, 나의 말을 따르라는 그 말과 같이 오늘도 우리에게 말씀하신 단 한 가지 말은 나를 따르라는 거예요. 우리 거듭난 영 안에 계신 주님, 그 주님이 베드로에게 나를 따라 말했던 것처럼 우리 향해도 나를 따르라고 지금 말씀하고 계십니다. 여러분, 이제 새로운 한 주가 시작됩니다. 새로운 한 주 시작될 때 또 옛날 방법과 동일한 것이 무한 루프로 돌아가는 것처럼 느껴질 수도 있어요. 하지만요, 그 회복의 모닥불에서 주님을 만난 베드로는 그 이후에 다른 인생을 산 것처럼 우리도 오늘 예배를 통해서 다시 한번 새로운 인생의 출발, 신앙의 출발을 할 수가 있게 되는 것입니다. 그 근원은, 그 힘은 어디서 비롯되는 것입니까? 다름 아니라 성령 안에서부터 비롯되는 것입니다. 베드로가 이러한 무엇을 회복을 받았을지라도 그는 사람들 앞에서 당당하게 설교하거나 아니면 복음자가 되지 못했지만 그가 오순절날에 성령 충만을 받았을 때 당당하게 주님의 이름을 증거했고 수많은 기적도 행했으며 하나님의 나라와 하나님의 뜻을 그 이 땅 가운데 이루어지는 것은 오직 성령을 통해서 이루어진 것입니다. 이처럼 우리도 오늘날 다시 한번 주님께 간절히 구하는 것은 바로 주의 성령의 충만함을 기억해야 될 줄로 믿습니다. 여러분, 그 회복의 모닥불을 어떻게 체험할 수 있습니까? 어떻게 체험할 수 있습니까? 그 불길을 어떻게 우리가 체험할 수 있습니까? 오직 성령을 통해서 성령을 우리가 체험하고 성령 충만하고 성령이 나 안에 충만히 있다는 것을 알게 된다면 그 회복의 모닥불을 우리 심령 가운데 영 안에서부터 우리도 만지게 될 것이며 주님 안에서 회복을 얻게 될 것이며 변화된 인생을 살게 될 줄로 믿습니다. 이 모든 것은 한 사람을 얻기 위해서 그랬어요. 한 사람. 뭐예요? 이 모닥불을 불피는 것은 11명 제자들 위한 것처럼 보일 수도 있으나 사실 주님은 한 사람, 베드로를 얻기 위해서 이 모든 것을 했습니다. 오늘 이 예배 누구를 위한 걸까요? 여기 있는 많은 사람들을 위해서 예배가 드려진다라고 말할 수도 있지만 아니요. 이 예배 또한 주님께서는 한 사람, 여러분 한 사람을 위해서 이 예배가 다 준비되어 있어요. 이 예배는 여러분이 주님을 만나고 한 사람 한 사람의 그것을 회복시키기 위해서 주님께서 이 예배 시간을 여러분과의 만남을 준비해 주시고 우리에게 허락하신 줄로 믿습니다. 우리가 모두 그 한 사람이 되어 주님의 놀라운 사랑을 누리고 고백하고 다시 신앙생활이 회복되어 주님을 위하여 사는 크리스천이 되기를 주님으로 축원드립니다.